안녕! 헤이 찐이에요! 지니에요! 오늘은 짜잔! 치카치카 목욕놀이를 가지고 놀아볼거에요! 그럼 지금부터 시작해볼까요? 가가! 상자 안에는 먼저 오리, 토끼스펀지, 칫솔과 치약, 수건과 샴푸가 들어있구요 육조 마지막으로 짜잔! 똘똘이가 들어있습니다! 얘는 빨간색, 얘는 또, 얘가 또, 얘도? 아! 모르겠다! 어허! 우리 똘똘이 엄마가 목욕해야 된다고 말했는데 가가지고 빨리 우리 목욕하고 푹푹하고 잘까요? 싫어요 엄마! 색깔놀이 도와줄거란 말이에요! 아이 참! 어! 그러면 엄마가 목욕할 때 색깔 거품을 만들어줄게요! 어때요? 그럼 목욕할거에요? 어? 색깔 거품 목욕이라고요? 좋아요! 좋았어! 그럼 엄마랑 목욕하러 갑시다! 자, 그럼 육조에다가 물을 부어주고 짠! 이제 우리 똘똘이 들어가 볼까요? 짠! 우와! 시원하겠다! 우리 똘똘이! 자, 우리 똘똘이의 영원한 목욕친구 우리와 함께 자, 놀고 있어요! 엄마! 그런데 색깔 거품은 언제 줘요? 지금이요! 짜잔! 분홍색과 주황색, 고라색, 노란색, 파란색까지! 자, 그러면 우리 거품을 가지고 한번 색깔 놀이를 해볼까요? 먼저 우리 똘똘이는 무슨 색을 제일 좋아해요? 어... 엄마 저는 노란색이요! 그렇다면 노란색 거품을 이야! 우와! 너무 예쁘다! 짜잔! 어? 우리 똘똘이의 친구 오리가 어디갔죠? 너무 예쁘다! 짠! 어때요? 우와! 엄마 너무 예뻐요! 히히히! 안녕, 거품아! 오리야 어때? 너도 노란색 거품 마음에 드니? 엄마! 이번에는 분홍색이요! 좋았어요! 그러면 엄마가 분홍색을 여기다 넣어줄게요! 자! 어떤 색인지 잘 봐요! 슝슝슝! 우와! 오! 핑크핑크다! 슝! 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 어때요? 분홍색도 너무 예뻐요! 어때, 오리야? 분홍색과 노란색 중에 너는 뭐가 더 맘에 들어? 슝슝슝슝슝! 신난다! 그러면 이제 다른 색들도 다 뿌려주세요, 엄마! 좋았어요! 그러면 이제 파란색과 오렌지색을 한번 뿌려줄게요! 오! 얘는 주황색! 그리고 얘는 짠! 파란색이에요! 어때요? 이게 뭐라고요? 얘는 주황색! 그리고 얘는 파란색! 아이고 똑똑하다! 우리 똘똘이! 자! 그럼 마지막으로 보라색도 한번 볼까요? 오! 신난다! 자! 어때요? 이게 바로 예쁜 보랏빛의 보라색이에요! 이야! 엄마 이것봐요! 물 안에 노란색과 주황색 그리고 파란색과 보라색까지! 색깔들이 너무너무 많아요! 오! 맞아요! 똘똘이! 아이고 똑똑해라! 자! 이제 색깔놀이를 다 했으니까 우리 똘똘이 이제 씻고 나갈까요? 오! 아니에요, 엄마! 색깔놀이 더 할거란 말이에요! 안돼요! 오늘은 여기까지 하고 내일 또 엄마가 색깔 거품 예쁘게 만들어 줄게요! 알겠죠? 네! 자! 그러면 이제 머리를 감아볼까요? 자! 눈을 꼭 감고! 이야! 자! 머리에 물을 적셔주고! 자! 샴푸! 로! 슈우! 머리를! 이야! 감겨주고! 다시 물로! 헹궈줄게요! 자! 아이고! 착하다! 우리 똘똘이! 자! 그러면 치카치카도 잊지 말아야겠죠? 자! 치약을 짜고! 아~~ 아!!! 치카치카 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 치카치카い 싸카! 어이! 고단했다! 자! wedding, 마지막으로 몸을 한번 씻어볼까요? 자! 쨘! 꽝당이도 아 예쁘다 깨끗해라 자 그러면은 이제 저쪽에 가있어요 알았죠? 똘똘아 아이고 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 우리 애기 추우니까 우선 가운을 입고 있고요 자 이제 엄마가 수건으로 닦아줄게요 어때요? 개운해요 엄마 이것 봐요 얘는 연두색 얘는 빨간색 그리고 얘는 보라색 마지막으로 노란색 어때요? 엄마 맞아요? 우와 우리 똘똘이 너무너무 똑똑하다 색깔 거품 놀이까지 하니까 완벽히 외웠는걸? 아 졸려요 엄마 자 그럼 이제 자러가 볼까요? 오늘은 치카치카 목욕놀이를 가지고 놀아봤는데 친구들 어땠어요? 재밌었네요? 그럼 지니는 다음에 더 재밌는 인형놀이와 함께 돌아올게요 안녕 친구들 우리 친구들도 집에 와서 치카치카 하고 목욕하는 거 꼭 잊지 마세요 지니도 몸이 간지러운 거 보니까 목욕을 해야겠어요 그럼 지니 목욕하러 갈게요 안녕 안녕 다음 영상에서 만나요.